아무래도 그룹 사운드 출신이니까 음악에 대해서 저희가 기쁘시니까 멋진 노래를 후배에게 이렇게 줬을 것 같아요. 그래서 여러분들이 장고 박사, 그리고 본인 닉네임이 장고 박사, 노래 제목 자체도 장고 박사라고 하는데 혹시 오늘 여기서 들을 수 있나요? 네, 오늘 처음 한번 불러보겠습니다. 자, 오늘 음반으로 나온 건 일주일 됐고요. 만약에 지금 여기서 부르면 세상에서 제일 빨리 대중들하고 한번 만나볼 수 있는 시간이 주어진 것 같은데 괜찮을까요? 네. 자, 그러면 오늘 숨 차진 않으신지 모르겠어요. 네. 잘 못해도 용서해 주세요. 아, 네. 처음입니다. 네, 오늘 장구 박사라는 노래를 오늘 들어볼 것 같은데, 자, 저도 기대가 됩니다. 자, 여기에 있군요. 혹시 내용을 살짝 한 번만 얘기해주고 갈 수 있을까요? 예, 장구 박사 아주 조용하고 깨끗한 동네에 우리가 예전에 유명한 사람이 태어났다 하듯이 유명한 장구 박사가 태어났다. 그 장구 박사가 꿈을 위해서, 행복을 위해서, 사랑을 위해서 이렇게 노래하는 그런 가사입니다. 좋네요. 네, 아주 좋습니다. 본인의 자서전 같은 그런 노래로 오늘 발표하도록 하겠습니다. 장구 박사, 박수 보내주시면 감사하겠습니다. 이 노래였습니다. 장고 박사. 본인의 자서전처럼, 네,
정말 이거 물어보면 가장 바보 같은 질문인데, 일타강사로 수학을 가리키는 때와 칠판에서 가리키던 그 무대와 노래하면서 장구 치는 무대, 이게 더 좋죠. 예, 지금은 훨씬 좋습니다. 훨씬 좋다. 사실은 훨씬 좋은 게, 돈은 덜 벌어요. 그렇죠? 예. 네, 돈을 덜 벌어요. 왜요? 뭐 알려졌어야 뭐 돈을 벌죠. 박사님 가서 솔직하게 여러분, 그 마찬가지예요. 그래서 힘든 시기를 본인이 선택한 건 누가 후회하겠습니까? 맞습니다. 네, 그러니까 여러분들 장구 박사가 더 알려지는 그런 시기가 빨리 왔으면 좋겠고요. 오늘 울산에서 송강호 놀이에서 우리 회원님들 만나러 열심히 달려왔는데, 마지막 끝곡 하기 전에 끝인사 한 번만 주시고 가도록 하겠습니다. 예, 이렇게 초대해 주셔서 저는 송강호 선생님 너무 감사하고요. 이렇게 또 많은 회원분들 만나 뵙게 해서 영광으로 생각합니다. 제가 강의할 때도 진짜 학생들 200~300명 있었는데, 그때도 제가 잘난 줄 알았는데 오늘 보니까 2,000명 있으니까 제가 정신을 못 차리겠어요. 지금은 노래 가수로서 10점 만점에 한 3점쯤 되는데, 한 5점쯤 되면 선생님 한 번 더 불러주십시오. 아, 네. 감사합니다. 가장 중요한 건 다른 하나도 없습니다. 건강하고 행복하고 항상 즐겁게 사시는 게 가장 좋은 것 같습니다. 예, 그렇게 할 수 있겠죠? 알겠습니다. 감사합니다. 예, 어려운, 네,